హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఎల్జీ వాషింగ్ మిషన్ ఐఈ ఎర్రర్, ఇన్పుట్ ఎర్రర్ ఎలా సాల్వ్ చేయాలో చూస్తాం. ఎల్జీ వాషింగ్ మిషన్ ఇది. ఇన్ఫ్యాక్ట్ ఇప్పుడు మ్యాక్సిమం అన్ని వాషింగ్ మిషన్లకు ఇట్లాంటి ఎర్రర్ అనేది వస్తూ ఉంటుంది. ఇన్పుట్ ఎర్రర్ అంటే ఐఈ ఎర్రర్ అంటే ఇన్పుట్ ఎర్రర్. ఇన్పుట్ ఎర్రర్లో వాటర్ అనేది ఈ ఇన్లెట్లో నుంచి వెళ్ళేటప్పుడు వేరియస్ ప్రాబ్లమ్స్. ఇక్కడ ఇది ఇన్పుట్ పైపు, ఇక్కడ బ్యాక్ సైడ్ ఇక్కడ ఉంది, ఇది ఇక్కడ ఇది వచ్చేసి ఇన్పుట్ అన్నట్టు. దీన్ని ఫస్ట్ ఆఫ్ ఆల్ మనం ఆన్లో ఉంటున్నప్పుడు ఈ స్విచ్ ఆఫ్ చేసుకోవాలి, ఎందుకంటే ఏమైనా షాక్ వచ్చే అవకాశం ఉంది కాబట్టి. అది ఆఫ్ చేసుకున్నాక ఇక్కడ ట్యాప్ కూడా ఆఫ్ వేసుకోవాలి. ట్యాప్ కూడా ఆఫ్ వేసుకుంటే మనం ఓపెన్ చేసినప్పుడు ఇబ్బంది ఉండదు. ఇది ఇన్పుట్ పైప్ని ఓపెన్ చేస్తున్నాం. సింపుల్ చేతితో ఓపెన్ అవుతుంది. ఇది ఇలా ఓపెన్ చేశాక ఇక్కడ యాక్చువల్గా ఇది ఒక ఫిల్టర్ లాంటిది ఉంటుంది, అక్కడే స్ట్రక్ అయి ఉండొచ్చు. లేదంటే ఈ ఇన్పుట్ దీంట్లో కూడా ఏమైనా నాచు కానీ ఏదైనా ఇది ఉంటే దాన్ని క్లీన్ చేసుకోవాలి. ఇప్పుడు చూడండి, ఇక్కడ కొంచెం గ్రీన్గా కనిపిస్తుంది, దీంట్లో పైప్ లోపల గ్రీన్గా కనిపిస్తుంది. దాన్ని క్లీన్ చేసుకోవాలి, ఇక్కడ కూడా క్లీన్ చేసుకోవాలి. ఈ రెండు చేసినప్పుడు కూడా ఇన్పుట్ ఎర్రర్ సాల్వ్ అవ్వట్లేదు అనుకోండి, అప్పుడు మనం కంప్లీట్ వాషింగ్ మిషన్ ఓపెన్ చేయాలి. దాన్ని ఓపెన్ చేయడానికి జస్ట్ ఒక స్క్రూ డ్రైవర్ ఉంటే చాలు. జస్ట్ ఇంకొకటి అడిషనల్గా నేను ఒక కటింగ్ ప్లేయర్ ఆల్సో పెట్టుకున్నాను. ఈ రెండు ఉంటే చాలు, మనం ఇంట్లోనే మనం ఐఈ ఎర్రర్ని సాల్వ్ చేసుకోవచ్చు. ఓపెన్ చేసేది విధానం కూడా చూపిస్తాను. హాయ్ ఫ్రెండ్స్, ఎల్జీ వాషింగ్ మిషన్ ఇన్పుట్ ఎర్రర్, ఎనీ వాషింగ్ మిషన్ ఇన్పుట్ ఎర్రర్ ఐఈ ఎర్రర్ అని వస్తే ఏ విధంగా సాల్వ్ చేయాలనేది చూస్తున్నాం. దాంట్లో భాగంగా ఇప్పుడు ఇది ఇన్పుట్, యాక్చువల్లీ ఇన్లెట్. ఇది ఈ ఇన్లెట్ పైపులో ఎక్కడైనా స్ట్రక్ అయ్యి ఉండే ఏదైనా చెత్త తట్టి లేకపోతే ఏదైనా నాచు లాంటిది ఏదైనా ఫామ్ అయినప్పుడే ఇది ఇలా అవుతుంది. సో ఇన్పుట్ ఈ పైప్ తీస్తున్నాను. ఇది యాక్చువల్లీ ఇది అడిషనల్గా వాళ్ళు ఎగ్జిక్యూటివ్స్ వాళ్ళు ఇస్తారు. ఇది ఫిల్టర్ అని చెప్పి వాటర్ని సాఫ్టన్ చేస్తుందని చెప్పి. ఇందులో కూడా ఒకసారి డస్ట్ ఉంటుంది. ఇది తీసాక దీని లోపల ఇలా ఉంటుంది అన్నమాట. ఇలా ఒక ఇది ఉంటుంది, ఈ బ్లూ కలర్ది ఇలా బయటికి లాగాలి. ఇది ఉంది కదా, స్లోగా తీస్తే ఇట్లా ఉంటుంది. దీని లోపల ఈ మెష్ ఇది ఉంటుంది. ఈ ఇంత సన్న దాంట్లో నుంచి వాటర్ వెళ్తుందంట. ఇక్కడ ఎక్కడ ఏదైనా చిన్న చెత్త తట్టినా కూడా ఏదైనా ఉన్నా కూడా ఇది మొత్తం ఆగిపోతుంది, ఐఈ ఎర్రర్ వస్తుంది. ఇక్కడ ఒక వాషర్ ఉంటుంది లోపల, బ్లాక్ కలర్ వాషర్. ఇలా ఉంటుంది వాషర్. ఈ వాషర్ ఇక్కడ దీని లోపల ఉంటుంది. ఇవన్నీ ఒకసారి చెక్ చేసుకోవాలి. ఇవన్నీ కూడా ఒకసారి చేసినాక కూడా రాలేదు అన్నప్పుడు మాత్రమే మనం ఈ వాషింగ్ మిషన్ ఓపెన్ చేయడానికి ట్రై చేయాలి. వాషింగ్ మిషన్ ఓపెన్ చేయడానికి ఇక్కడ మనకు కనిపిస్తున్నాయి స్క్రూలు. లెఫ్ట్ ఇక్కడ ఒకటి ఉంది, ఇది ఒక స్క్రూ ఉంది, ఇది ఇవ్వాలి. ఇక్కడ ఇది ఒక స్క్రూ. ఫస్ట్ ఈ రెండే, జస్ట్ ఈ రెండు ఇప్పితే చాలు, మనం వాషింగ్ మిషన్ ఓపెన్ చేయొచ్చు. ఫస్ట్ దీన్ని పవర్ ఆఫ్ చేయాలి. పవర్ ఆఫ్ చేశాక వాటర్ ఇన్లెట్ అదంతా ఆపేసాక ఇవి మనం ఓపెన్ చేయడానికి ట్రై చేస్తున్నాం. ఇలా ఓపెన్ చేశాక జస్ట్ రెండు స్క్రూలు అంతే. ఈ మొత్తానికి మనకు కావాల్సిన జస్ట్ ఒక స్క్రూ డ్రైవర్ మాత్రమే ఇవ్వడానికి. జస్ట్ స్క్రూ డ్రైవర్, ఒక కటింగ్ ప్లేయర్ ఎక్స్ట్రా పెట్టుకున్నాను. ఇది అవసరం రాకపోవచ్చు. ఇలా ఒక గుండు పిన్ కూడా తీసుకొని క్లీన్ చేసుకోవడానికి, ఇప్పుడు ఈ దీంట్లో ఇలా పట్టిన చెత్తని ఇలా క్లీన్ చేసుకోవడానికి గుండు పిన్తో ఇలా క్లీన్ చేసుకోవచ్చు. ఇదంతా జనరల్గా నాచు వస్తుంది. ఒకసారి ట్యాంక్ క్లీన్ చేసినప్పుడు ట్యాంక్లోంచి సన్నటి డస్ట్ వచ్చి ఇక్కడ అక్యుములేట్ అయినప్పుడు కూడా ఇన్పుట్ పైప్లోంచి నీళ్ళు వెళ్ళవు, దానివల్ల ఇన్పుట్ ఎర్రర్ వస్తుంది, ఐఈ ఎర్రర్. ఇప్పుడు మనం లోపల చూద్దాం, లోపల ఎలా ఉండాలి. ఈ రెండు స్క్రూలు ఓపెన్ చేస్తాను. ఇంకేమన్నా
రెండు స్క్రూలను ఓపెన్ చేశాక ఇక్కడ ఇలా జస్ట్ ఇలా పైకి ఇలా అంటే స్లైడ్ అవుతుంది. స్లైడ్ అయ్యాక ఇలా డోర్ ఓపెన్ అవుతుంది. పైన ఓపెన్ చేశాక ఇలా ఉంటుంది. ఇక్కడ ఇది డోర్ ఇది ఓపెన్ చేస్తే ఇలా ఉంటుంది. లోపల ఇక్కడ ఇది ఇన్పుట్. ఈ రెండిట్లోనే ప్రాబ్లం ఏదైనా ఉంటే ఇక్కడ మనం జాగ్రత్తగా ఈ పిస్టన్స్ ఏదైతే ఉన్నాయో వీటిని జాగ్రత్తగా చూద్దాం. నెక్స్ట్ అది ఇప్పుడు అలా చూద్దాం. మనకు రెండు ఉన్నాయి ఇక్కడ, ఒకటి వైట్ కలర్ది, ఒకటి బ్లూ కలర్. ఈ రెండు తీసి జస్ట్ ఇవేం లేదు, పవర్ సప్లై ఇది అన్నట్టు ఇక్కడ. సో వీటిని ఎలా ఓపెన్ చేయాలంటే ఇక్కడ ఇది జస్ట్ ఇలా ఈ స్క్రూ డ్రైవర్తో ఇలా అన్నప్పుడు ఇలా ఓపెన్ అయిపోతుంది. ఇది జస్ట్ మనం ప్లగ్ లాగా ఉంటుంది, ఇలా ఓపెన్ చేసుకోవాలి. దానికి ఇది బ్లూది, ఇది వైట్ది గుర్తుపెట్టుకోండి. బ్లూ ఇటువైపు ఉంది, వైట్ ఇటు ఉంది. సో దీని తర్వాత దీని లోపల ఇక్కడ 6 స్క్రూలు ఉంటాయి. 1 2 3 4 5 6. ఈ 6 స్క్రూలని జాగ్రత్తగా ఇప్పాలి. ఇది కొంచెం జాగ్రత్తగా ఉండాలి, ఎందుకంటే ఏమాత్రం స్క్రూలు జారినా దాని లోపల పడిపోతాయి, మిషన్ లోపల పడిపోతే ఆ స్క్రూలు పెట్టుకోవడం కష్టం, ఆ సైజ్ స్క్రూలు దొరకడం కష్టం అండి. చాలా జాగ్రత్తగా వీటిని చేయితో ఇలా పట్టుకొని తీసుకుంటే ఇలా ఉంటుంది స్క్రూ. ఇలా మొత్తం 6 స్క్రూస్ని ఇప్పుతున్నాం మనం ఇప్పుడు. సో ఇప్పుడు ఈ 6 స్క్రూలు ఇప్పాము. ఇక్కడ ఈ స్క్రూలు ఉన్నాయి. 6 స్క్రూలు ఇప్పాక ఇది బ్యాక్ సైడ్ ఇలా ఉంటుంది అన్నమాట. లోపల వీటి లోపల ఇక్కడ మనం చూస్తున్నాం తెల్లగా ఇక్కడ పట్టి ఉంది. ఇలా ఈ తెల్లది కూడా ఆపేస్తుంది అన్నమాట. సో వీటిని చాలా జాగ్రత్తగా క్లీన్ చేసుకోవాలి. ఒక పాత బ్రష్ తీసుకొని ఈ లోపల ఉన్నటువంటి వీటిని ఇలా క్లీన్ చేసుకోవాలి. ఇక్కడ చూస్తున్నాం కదా, స్కేలింగ్, వాటర్ స్కేలింగ్ వల్ల ఒక లేయర్ లాగా పట్టింది. వాటర్ క్లీన్ చేసుకోవాలి. ఇక్కడ ఇలా ఉంటుంది, వీటిని క్లీన్ చేసుకోవాలి. ఇట్లా రన్నింగ్ వాటర్ కింద పెడితే చూడండి, ఈ కింద పార్ట్లో కూడా ఇట్లా క్లీన్ చేసుకోవాలి. ఇక్కడ ఈ డస్ట్ అంత పట్టడం వల్ల వాటర్ స్ట్రక్ అయిపోతుంది అన్నమాట. వాటర్ వెళ్ళకపోవడం వల్ల ఇన్పుట్ ఎదురు రావడానికి ఛాన్సెస్. ఇక్కడ చూడండి ఎట్లా పట్టిందో దీనికి. రన్నింగ్ వాటర్ కింద పెట్టేసి ఇది క్లీన్ చేస్తుంది, మళ్ళీ ఇక్కడ పెట్టుకోవాలి. సరే, దీని లోపల కూడా మనకి చెత్త కనిపిస్తుంది, ఇక్కడ కూడా చూసుకోవాలి. ఇప్పుడు మనం చూస్తే చూడండి ఎలా వస్తుంది వాటర్, ఇక్కడి నుంచి ఇలా వస్తుంది. ఈ విధంగా ఉన్నటువంటి దాన్ని మనం ఇలా ఓపెన్ చేసాము. ఓపెన్ చేశాక ఇలా ఉంటుంది లోపల. రెండు ఇలా పిస్టన్స్ ఉంటాయి, ఇలా ఉన్నాయి చూడండి. దీని లోపల ఒక స్ప్రింగ్ యాక్షన్, స్ప్రింగ్ ఉంటుంది, స్ప్రింగ్తో సహా చూడొచ్చు ఇక్కడ ఉంది. దీని లోపల 2 స్ప్రింగ్లు ఉన్నాయి. ఇలా ఉన్నప్పుడు స్ప్రింగ్ యాక్షన్ ఇలా ఉంటుంది, వాటర్ దీంట్లోంచి వెళ్తుంది అన్నట్టు, ఇలా వెళ్తుంది. అయితే వీటి లోపల కూడా వీటి చూడండి చుట్టూ కూడా ఇక్కడ మనకు
ఇది స్ప్రింగ్ ఇలా ఉంటుంది, స్ప్రింగ్కి ఇట్లా ఉంటుంది అన్నమాట. ఇది ఇట్లా కూర్చొని ఉంటుంది. సో వీటికి చూస్తే మనం ఇక్కడ చూడండి ఫ్లోరైడ్ అంతా పట్టి ఉంది, కార్బన్ పట్టింది. దీన్ని అంతా మనం క్లీన్ చేసుకోవాలి. మనం ఒక షార్ప్ ఐటమ్ ఏదైనా తీసుకొని ఇట్లా ఒక చాక్తో కానీ ఇట్లా చేసుకుంటే ఈ పైన స్కేలింగ్ అంతా పోతుంది, వాటర్ స్కేలింగ్. ఎక్కువ ఫ్లోరిన్ ఎక్కువ ఉన్న ప్లేస్లో ఇలా ఉంటుంది. ఈ పిస్టన్స్ చుట్టూ క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్నాక యాజ్ ఇట్ ఈస్గా ఇవన్నీ ఏ విధంగా ఉన్నాయో అలా పెట్టాలి. ఇది తీసేటప్పుడు ఈ పిస్టన్స్ కానీ ఆ స్ప్రింగ్ కానీ లోపల పడిపోయే ఛాన్స్ ఉంది. కింద పడిపోయినా కూడా నష్టం ఏం లేదు. నేను తీసేటప్పుడు యాక్చువల్లీ 2 పడిపోయాయి లోపల, స్ప్రింగ్తో సహా పడిపోతే. కింద నుంచి ఓపెన్ ఉంటుంది, కింద నుంచి బయటకు వచ్చేస్తాయి. మనం చేయి పెట్టని తీసేసుకోవచ్చు. కింద ఓపెన్ ఉంటుంది మొత్తం కంప్లీట్. సో నో నీడ్ టు వరీ. పెద్ద రాకెట్ టెక్నాలజీ ఏం లేదు, చాలా సింపుల్. దీనికోసం ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో మనం ఇప్పుడు మా దగ్గర ఇక్కడ లాక్డౌన్ నడుస్తుంది కరోనా వల్ల. ఇప్పుడు టెక్నీషియన్లు పిలిచి వాళ్ళ టెక్నీషియన్ వచ్చి చూసేంత లేదు కాబట్టి మనం ఇంట్లోనే మనంతటా మనం క్లీన్ చేసుకొని ఈ ఎర్రర్ సాల్వ్ చేసుకునే విధంగా ఈ వీడియో అందరికి ఉపయోగపడుతున్న విధంగా నేను చేస్తున్నాను. చేశాక ఆ ఇయర్ సాల్వ్ అయ్యాక మళ్ళీ బట్టలు క్లీన్ అయ్యేది కూడా మీకు చూపిస్తాను వీడియో. సరే, ఇట్లా దీంతో చెప్తే ఈజీగా అవుతుంది. బాగా హార్డ్గా తీస్తున్నా. వద్దులే, ఇది మొత్తం రిపేర్ చేసాము. ఇప్పుడు మనం క్లీన్ చేసాము. క్లీన్ చేశాక ఇప్పుడు మళ్ళీ యాసిడ్ కానీ లోపల పెట్టేస్తున్నాం. ఇది ఈ 2 దీన్ని పెట్టేస్తున్నాం. బ్లూ కలర్ది జస్ట్ ఇలా క్లోజ్ చేయాలి దీనికి. ఇది కూడా ఇట్లా వైట్ దానికి, బ్లూ దానికి పెట్టేసాం. సో ఇవన్నీ స్క్రూలు 6 ఫీట్ చేసాం. వెనక వైపు ఇది ఇంకో లోపల ఈ రబ్బర్ది ఇది ఉంటుంది వాషర్. ఇక్కడ చూస్తున్నాం ఇంకా చిన్నగా కొంచెం లైట్గా ఇది పాకుర్లాగా ఉంది. ఇది కూడా ఇట్లాంటివన్నీ చాలా ప్రాబ్లం క్రియేట్ చేస్తాయి కాబట్టి మనం క్లీన్ చేసుకోవాలి ఎప్పటికప్పుడు. జనరల్గా ఇది మేము కొని 2011లో కొన్నాం, ఇప్పుడు 2021. ఇప్పటి వరకు 10 ఇయర్స్ వరకు కూడా ఎలాంటి మేజర్ ప్రాబ్లం రాలేదు. ఈ చిన్నవి ఇన్పుట్ ఎర్రర్స్ ఇట్లాంటివి వచ్చినప్పుడు మనం ఇంట్లోనే మనమే సాల్వ్ చేసుకోవచ్చు. దీంట్లో పెద్ద రాకెట్ టెక్నాలజీ ఏం లేదు, ఈజీగా సాల్వ్ చేసుకోవచ్చు. టెక్నీషియన్లో ఇప్పుడు ఈ టైంలో కష్టం కాబట్టి నేనే ట్రై చేస్తున్నా. మామూలు కూడా ఇప్పుడు కూడా మనం చేసేదానికి ఈజీగా ఉంటుంది. సో ఇది ఇలా ఉంటుంది. ఈ ఫిల్టర్ పెట్టేసి ఇట్లా లోపలికి వెళ్ళిపోతుంది. దీని తర్వాత ఇది ఇన్పుట్ పైపు ఇలా పెట్టేస్తాం, క్లోజ్ చేస్తాం. ఇది అవసరం లేదు. ఇట్లా క్లోజ్ చేశాక ఇప్పుడు ఈ ఓపెన్గా ఇలా ఉండగానే మనము ఒకసారి ఆన్ చేసి చూద్దాం. అంటే టాప్ ఓపెన్ చేస్తే ఉంటుంది. ఇప్పుడు ఇన్పుట్ అంతా మనం చూడొచ్చు. ఇది వైర్ తీసి ఇప్పుడు కరెంట్ ఆల్రెడీ బట్టలు లోడ్ ఆల్రెడీ ఉంది. ఆదేశాను. ఇప్పుడు ఇక్కడ అది చెక్ చేసుకుంటుంది. అయ్యేర్ సాల్వ్ అయిపోయి మళ్ళీ వచ్చేస్తుంది. చూద్దాం. ఇప్పుడు వాష్ అవుతుంది, చూడండి వాష్ అవుతుంది ఇప్పుడు మళ్ళీ. సో మనం సక్సెస్ఫుల్గా మనమే ఈజీగా సాల్వ్ చేసుకోగలిగాం. ఈ అయ్యేర్ని ఇంట్లో మనం ఎలాంటి టెక్నీషియన్ సాయం లేకుండా మనంతటా మనమే ఇక్కడ మెయిన్ ఈ పార్ట్లోనే చెత్త ముందుగానే మేడ్ సైడ్ కానీ లోపల సైడ్ కానీ అక్యుములేట్ అవుతుంది. వాటిని క్లీన్ చేసుకొని మళ్ళీ పెట్టాను యాస్టిస్గా. అంతకు మించి ఇందులో ఏమీ లేవు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. నౌ ఇట్స్ వర్కింగ్ వితౌట్ ఎనీ అయ్యర్. యూ కెన్ సీ నౌ ఇట్స్ వాషింగ్. థ్యాంక్ యూ.